హైదరాబాద్ బేగంపేటలో తుపాకీ మిస్ఫైర్ అయ్యి ఇద్దరికి గాయాలయ్యాయి. గ్రేస్ సెక్యూరిటీ సర్వీసెస్లో పనిచేస్తున్న మాజీ సైనిక ఉద్యోగి సురేష్ కుమార్ చేతిలో గన్ మిస్ఫైర్ అయింది. తుపాకీ క్లీన్ చేస్తుండగా ఒక్కసారిగా ఫైర్ అయినట్లు తెలుస్తోంది. ఈ ఘటనలో గాయపడిన శ్రీనివాస్, మహేశ్వరరావును ఆసుపత్రికి తరలించారు. మరిన్ని వివరాలు మా కరెస్పాండెంట్ కిరణ్ అందిస్తారు. కిరణ్, జ్యోతి, గుడ్ మార్నింగ్. బేగంపేటలో మాత్రం మిస్ఫైర్ అయింది తుపాకీ. దీంతో ఒక్కసారిగా తీవ్ర కలకలం సృష్టిందని చెప్పాలి. ముఖ్యంగా గురుమూర్తి కాలనీ ఎక్కడైతే స్ట్రీట్ నెంబర్ 4 ఉందో అక్కడ యాక్సిస్ బ్యాంక్ ఉంది. యాక్సిస్ బ్యాంక్ లో సెక్యూరిటీకి సంబంధించిన సంస్థ సెక్యూరిటీ ఎవరైతే ఉన్నారో వారు యాక్సిస్ బ్యాంక్ లో నుంచి అమౌంట్ లోడింగ్ అన్లోడింగ్ చేస్తున్న సమయంలో సుమారు 9 గంటల ప్రాంతంలో సురేష్ కుమార్ అనే ఎవరైతే ఉన్నారో సైనిక మాజీ ఉద్యోగి చేతిలో గన్ మిస్ఫైర్ కావడంతో 2 బుల్లెట్లు దాదాపు 3.5 ఇంచెస్ గల బుల్లెట్స్ శ్రీనివాస్ అలాగే మహేష్ కుమార్ అనే ఇద్దరు వ్యక్తులకు ఆ బుల్లెట్స్ దూసుకుపోవడంతో ఒక్కసారి అక్కడక్కడే కుప్పకూలిపోవడం జరిగింది. ఇక యాక్సిస్ బ్యాంక్ సిబ్బంది అలాగే సెక్యూరిటీకి సంబంధించిన సంస్థ ప్రతినిధులు ఎవరైతే గాయపడ్డారో ఆ ఇద్దరు ప్రతినిధులను కూడా ప్రైవేట్ హాస్పిటల్ కూడా తరలించడం జరిగింది. ముఖ్యంగా ఎక్కడైతే ఈ డబ్బులకు సంబంధించిన అమౌంట్ ఆ వెహికల్ ఉందో ఆ వెహికల్ లో డబ్బులు తరలిస్తున్న సమయంలో ఇక్కడ మిస్ఫైర్ అవడంతోనే ఈ సంఘటన చోటు చేసుకుని చెప్పాలి. జ్యోతి, కర్ణాటకకు చెందిన KA09C370 గల వాహనంలో ముగ్గురు వ్యక్తులు 9 గంటల ప్రాంతంలో యాక్సిస్ బ్యాంక్ చేరుకోవడం జరిగింది. అక్కడ డబ్బులు తీసుకొని యాక్సిస్ బ్యాంక్ కు సంబంధించిన ATM సెంటర్లలో వీరు డబ్బులు అక్కడ లోడ్ చేయాల్సిన పనిలో భాగంగా సెక్యూరిటీకి సంబంధించిన సెక్యూరిటీ సిబ్బంది యాక్సిస్ బ్యాంక్ చేరుకోవడం జరిగింది. అక్కడ మిస్ఫైర్ అవడంతో ఇద్దరికి తీవ్ర గాయాలయ్యాయి. వారిని ప్రైవేట్ హాస్పిటల్కి తరలించడం జరిగింది. వైద్యులు కూడా వీరి పరిస్థితి అంటే చాలా వరకు హెల్తీగానే ఉన్నారు కాబట్టి ఎలాంటి ప్రాబ్లమ్స్ లేదు. ఇంకా వీరి పరిస్థితి కూడా దీనికి సంబంధించి ఆందోళన చెందాల్సిన అవసరం లేదని చెప్పి ఇటు కుటుంబస్తులకు చెప్పడం జరిగింది. అలాగే సెక్యూరిటీ సంస్థ ప్రతినిధులకు కూడా చెప్పడం జరిగింది. శ్రీనివాస్ 45 ఏళ్ల వయసు, అలాగే మహేష్ కుమార్ అనే అతను ఎవరైతే ఉన్నారో వీరు తూటాలు తగిలిన వారు ఎవరైతే ఉన్నారో అతను 40 ఏళ్ల వయసు. ఇద్దరు కూడా డే నైట్ సంబంధించిన షిఫ్ట్లలో వీరు షిఫ్ట్ వైజ్ గా కూడా విధులు నిర్వహిస్తా ఉన్నారు. సెక్యూరిటీకి సంబంధించిన సంస్థ సైనిక మాజీ ఉద్యోగి సురేష్ కుమార్ చేతిలో ఉదయం 9 గంటలకు మిస్ఫైర్ అయింది. ఇందులో భాగంగా ఇద్దరికి గాయాలయ్యి వారిని ప్రైవేట్ హాస్పిటల్ తరలించడం జరిగింది. ఇక సంఘటనా స్థలంలో ఎక్కడైతే యాక్సిస్ బ్యాంక్ స్ట్రీట్ నెంబర్ 4 గురుమూర్తి కాలనీలో పోలీసులు బేగంపేట పోలీసులు చేరుకోవడం జరిగింది. అక్కడ క్లూస్ సేకరించడం జరుగుతుంది. అలాగే సీసీ కెమెరాలు బ్యాంక్ లోపల అదే విధంగా పార్కింగ్ ప్లేస్ లో ఉన్న సీసీ కెమెరాలను కూడా పరిశీలిస్తా ఉన్నారు. ఇక్కడ కావాలనే జరిగిందా లేదంటే ఏదైనా మిస్ఫైర్ అయిందా, ముఖ్య కారణం ఏంటి అనే కోణంలో కూడా పోలీసులు దర్యాప్తు జరుపుతా ఉన్నారు. ఇక సైంటిఫిక్ సంబంధించిన సెక్యూరిటీ వాళ్ళు కూడా చేరుకోవడం జరిగింది. అక్కడ సైంటిఫిక్ సంబంధించిన క్లూస్ టీమ్స్ కూడా రంగంలోకి దిగా అక్కడ పూర్తిగా అంటే అక్కడ ఎక్కడైతే ఈ 2 బుల్లెట్లు మిస్ఫైర్ అయ్యాయో ఆ మిస్ఫైర్ అయినప్పుడు అక్కడ కుప్పకూలిపోవడం జరిగింది. ఆ బుల్లెట్స్ కి సంబంధించిన ఆ బుల్లెట్స్ కూడా స్వీకరించడం జరిగింది. 2 నిషేధిత ప్రాంతాలుగా అక్కడ ఒక బ్యారికేడ్స్ లాంటివి పెట్టిన తర్వాత సైంటిఫిక్ సంబంధించిన సెక్యూరిటీ వాళ్ళు కూడా పూర్తి ఆధారాలు సేకరిస్తా ఉన్నారు. ఇక పోలీసులకు సంబంధించి కూడా ఏసీపీ స్థాయి అధికారులు అలాగే సర్కిల్ ఇన్స్పెక్టర్ ఇక కొంతమంది సిబ్బంది యాక్సిస్ బ్యాంక్ లోని ఎక్కడైతే ఇన్సిడెంట్ జరిగిందో అక్కడ పోలీసులు దర్యాప్తు జరుగుతున్న పరిస్థితి ఉంది. జ్యోతి, థ్యాంక్ యూ.